بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް އަބްދުﷲ ޝާހިދު، ވެލިދޫ ހޮޅުދޫ އަދި ފޮއްދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެންބަރު މޭނާގެ އަލި މަނިކު، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ނޫނަތޮޅު އެންމެ މެންބަރުންނާއި ރައްޔިތުންނާއި އަދި މުޅި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ކުރިމަތީގަ މިއޮތް 40 މަދު ދުވަސްކޮޅަކީ މި ދިވެހި ރާއްޖޭގެ ސިޔާސީ ހަޔާތުގަވެސް އަދި ރާއްޖޭގެ ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ އެންމެ މުހިންމު ނިންމުންތައް ނިންމާން އޮތް 40އަކަށް ދުވަސް. މި 40 ދުވަހާ އަޅުގަނޑުމެން ކުރިމަތިލާއިރުގަ އެނގިވަޑައިގަންނަވާނެ ދިވެހި ރާއްޖެއަށް މިވަނީ މިދިޔަ 5 އަހަރެއްގެ ތެރޭގަ ވަރަށް ގިނަ ސިޔާސީ ތަޖުރިބާތަކެއް ލިބިފަ. އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންނަށް މިވަނީ އެ ރައްޔިތުންގެ ދިރިއުޅުމަށް ނުހަނު ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. 2012 ވަނަ އަހަރު ގެނެވުނު ބަޣާވާތުގެ ސަބަބުން ރާއްޖޭގެ ކިތަންމެ ރަށެއްގެ ތަރައްގީގެ މަޝްރޫއުތައް މިވަނީ ހުއްޓިފަ. ވެލިދޫ ދާއިރާގެ އަދި ހޮޅުދޫގެ، ވެލިދޫގެ، ހޮޅުދޫގެ އަދި ފޮއްދޫގެ ކިތަންމެ މަސައްކަތްތަކެއް މިވަނީ ހުއްޓިފަ. މި މަސައްކަތްތައް ހުއްޓިފަ މިވަނީ ބަޣާވާތުގެ ސަބަބުން. ހާއްސަކޮށް ދެންމެ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެންބަރު ފާހަގަކުރެއްވި ފަދައިން، ވެލިދޫގެ އެތައް މަޝްރޫއެއް އަދި ހޮޅުދޫގެ ކިތަންމެ މަޝްރޫއެއް ވެސް މިވަނީ ހުއްޓިފަ. އަޅުގަނޑުމެން މި މަޝްރޫއުތައް ފެއްޓުމަށް އަދި މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް ކުރާން ހުރި ކަމަކީ ކޮބާތޯ ބުއްދި ހިންގާއިރު ވަރަށް ސާފުކޮށް އިނގެނީ ހަގީގަތަކީ މި ކުރިއަށް މިއޮތް 40އަކަށް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުން ނިންމާ ނިންމުން އެއީ ރާއްޖޭގެ ތަރައްގީއާ ގުޅިފާ ހުރި ނިންމުމެއް. 2008 ވަނަ އަހަރު އެމްޑީޕީ ސަރުކާރު ހިންގުމާ ހަވާލުވިއިރުގަ އެނގިވަޑައިގަންނަވާނެ ޑެފިސިޓް ނުވަތަ ސަރުކާރަށް ލިބޭ އެއްޗަކަށްވުރެން ހަރަދުވާ މިންވަރު އިތުރުވެފާ ހުރީ 30%. ސަރުކާރަށް 100 ރުފިޔާ ލިބެނީ ނަމަ، ސަރުކާރުން ގެންދިޔައީ 130 ރުފިޔާ ހަރަދުކުރަން. މިފަދަ ބޮޑު ހަރަދު އިތުރުވެފާ ނުވަތަ އާމްދަނީއަށް ވުރެން ހަރަދު އިތުރުވެފާ ހުރި މިންވަރު އެހާ ބޮޑުވެފާ ވަނީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އޮތީ ނުހަނު ބޮޑެތި ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން. 2008 ވަނަ އަހަރު އެމްޑީޕީ ސަރުކާރު ހިންގުމަށް ހަވާލުވިއިރުގަ ދިވެހި ސަރުކާރުގެ، ދިވެހި ދައުލަތުގެ އާމްދަނީ 6 ބިލިއަން ރުފިޔާއަށް ނާރާ. އެހެންނަމަވެސް ދިވެހި ދައުލަތުގެ ހަރަދު އެ އަހަރުވެސް 12 ބިލިއަން ރުފިޔާއަށްވުރެ މަތީގަ ބަހައްޓައިގެން އޭގެ ކުރީގެ ސަރުކާރުން ކުރިއަށް ގެންދިޔަ. 2008 ވަނަ އަހަރުގެ ކުރީގަ ރާއްޖޭގަ ހިނގަމުން ދިޔަ ސަރުކާރުގަ، ރައީސް މައުމޫނުގެ ސަރުކާރުގަ ތަރައްގީގެ މަޝްރޫއުތަކަށް އޮތީ ވަރަށް ބޮޑެތި ފިއްތުންތަކެއް ކުރިމަތިވެފަ. ސުނާމީގެ ފަހުން ރާއްޖެއަށް ކުރިމަތިވި އެތައް އެތައް ގޮންޖެހުންތަކެއްގެ ސަބަބުން އަދި އޭގެ ކުރީގަ އެތައް ޒަމާނެއް ވަންދެން ނުކޮށް ހުރި ކިތަންމެ ކަންތައްތަކެއް 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީން ކުރުމަށް މަޖުބޫރުވެ، އަދި އެ އަހަރު، 2008 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް ގިނަ ޕާޓީ އެކުލެވޭ ރިޔާސީ އިންތިހާބެއް ބޭއްވުމަށް ކުރިމަތިވަމުން އައިތީވެ، އެ ސަރުކާރުން ގެންދިޔައީ ނުހަނު ގިނަ މަސައްކަތްތަކެއް އެއްފަހަރާ ކުރަމުން. ހަނދުމަފުޅު ހުންނާނެ 69 ބަނދަރު ހެދުމަށް 2008 ވަނަ އަހަރު ފަށާގަނެވުނު. 2008 ވަނަ އަހަރުގެ ކުރީގަ އެއީ އަހަރަކު ބަނދަރެއް ހަދަމުން ގެންދެވުނު، ކުރަމުން ގެންދެވުނު މަސައްކަތެއް. 2008 ވަނަ އަހަރުގެ 60 ބަނދަރު ނުނިންމި ވަނިކޮށް، 2008 ވަނަ އަހަރުގެ އިންތިހާބު އަޅުގަނޑުމެންނާ ކުރިމަތިވީ. އެ 60 ބަނދަރު އިރާދަކުރެއްވިއްޔާ އެމްޑީޕީ ސަރުކާރުން 2008 ވަނަ އަހަރު ނިމި 2009 ވަނަ އަހަރު މެދުތެރޭގައި ވާނީ ނިންމާފަ. 2009 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް އިހު ދެންނެވި 30%ގަ ހުރި ޑެފިސިޓްގެ އަދަދު 21%އަށް ތިރިކުރެވުނު. 2010 ވަނަ އަހަރު 16%އަށް ތިރިކުރެވުނު. 2011 ވަނަ އަހަރު 10%އަށް ތިރިކުރެވުނު. އަޅުގަނޑުމެންނާ ބަޣާވާތް ކުރިމަތި ވީ 2012 ވަނަ އަހަރަށް އަޅުގަނޑުމެން އަންދާޒާ ކޮށްފަވާނީ 7%އަށް މިދެންނެވި އަދަދު ތިރިކުރުން. ދައުލަތަށް ލިބޭ އެއްޗަކަށްވުރެ ކުރެވޭ ހަރަދު ބޮޑުވެގެން ދިޔާމަ، ދައުލަތް ދަރަނިވެރިވެ އަދި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަމައަށް ނައްޓާގެން ދާ އެންމެ ބޮޑު އެއް ސަބަބު. ރުފިޔާގެ އަގު ދަށްވެ، އަދި ތަކެތީގެ އަގު މަތިވެގެން މިދަނީވެސް އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކަށްވުރެ އަޅުގަނޑުމެންގެ ޚަރަދު ބޮޑުވަމުން ދާތީ. އަނެއްކާވެސް 2012 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް ފެނުނީ ބަޣާވާތަށް ފަހުގަ ޑެފިސިޓް ބޮޑުވެގެން ދިޔަތަން، އެ ޑެފިސިޓް 12 ޕަސެންޓަށް 2012 ވަނަ އަހަރު އަރާ ދިޔަ. މިއަހަރު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ މާޗް މަސް ޖެހުނު އިރުގަ އަހަރުގެ ބަޖެޓު މިވަނީ ނިމިފާކަން. ތެލެސީމިއާ ސެންޓަރުގަ އައިސްއަލްމާރިއެއް ހިންގާލެވޭ ވަރުވެސް އަޅުގަނޑުމެންގެ ބަޖެޓުގަ މިހާރު ނެތްކަން. ބަޣާވާތުގެ އެންމެ މުހިއްމު، އެ ބަޣާވާތުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އެންމެ ބޮޑު ހިތާމައަކީ މިދެންނެވި. ތެލެސީމިއާ ސެންޓަރުގަ އަޅުގަނޑުމެންނަށް ލޭ ރައްކާ ނުކުރެވެނީ، ސަލާމަތްތެރިކަމާ އެކީގަ އެ ޚިދުމަތް ރަނގަޅަށް ނުދެވެނީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އެކަން މިއަދު ކުރެވެން ނެތިގެނެއް ނޫން. މީގެ ކުރީގަވެސް އެ ސެންޓަރުން އައީ ޚިދުމަތް ދެމުން. މިއަދު ކޮންމެ ފަހަރަކު އެދަނީ އެތަނުން ލޭ އުކާލަމުން. ރައްޔިތުން އަތުން ނަގާ ހިލޭ ސާބަހަށް ރައްޔިތުން ދޭ ބަލި ކުދިންގެ ގަޔަށް އެޅުމަށް ރައްކާކުރުމަށް ދައުލަތާ ހަވާލުކުރެވޭ އަމާނާތެއް އެއީ. އެއަށްވުރެ ވަކި ބޮޑު އަމާނާތެއް ނޯންނާނެ. އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ ލޭ. އަޅުގަނޑުމެން އެއްކުއްޖަކު އަނެއް ކުއްޖެއް ގަޔަށް އެޅުމަށް އަޅުގަނޑުމެން ހިތުން ރުހުމުން ދޭ ލޭ، އެ ހަދިޔާކުރާ ލޭ އުކާލަން ޖެހުމަކީ އަޅުގަނޑުމެންނަށް ދިމާވާ ވަރަށް ބޮޑު ހިތާމައެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އެފަދަ ކަމެއް ހަމަ އެއްގޮތަކަށްވެސް ހިނގިޔަކާ އަޅުގަނޑުމެން ނުދޭނެ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަށް އަރަމުން އައި މިންވަރު އެމްޑީޕީ ސަރުކާރުގަ ހުރި ނިސްބަތާ ހުރި ދަރަޖައާ މިއަދާ އަޅުވާ ބެލީމާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަނެއްކާވެސް އިޤްތިޞާދު ކުރިއަށްދާ މިންވަރު މިވަނީ ވަރަށް ބޮޑު ތަނުން ދަށަށް ގޮސްފަ. 5.7 ޕަސެންޓުގަ 2010 ވަނަ އަހަރުގަ ބެހެއްޓުނު މިންވަރެއް މިހާރު މިދަނީ 2 ޕަސެންޓު، 1 ޕަސެންޓަށް އެ އަދަދު ތިރިވެފަ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރަމުން އަންނަ މިންވަރު މިވަނީ ވަރަށް ބޮޑަށް ހީނަރުވެފަ. އެމްޑީޕީގެ މަސައްކަތްތައް ހިންގަމުން ދިޔައިރުގަ އަދި ސަރުކާރު އަޅުގަނޑުމެން 12 އިޤްތިޞާދީ ޕްރޮގްރާމްތައް ހިންގަމުން ގެންދެވުނުއިރުގަ އިޤްތިޞާދުގެ ދުވެލި ހުރި މިންވަރާ ގާތަށްވެސް މިއަދު އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ ދުވެލި ނެތް. ދިވެހިރާއްޖެއަށް ބޭރުން އިންވެސްޓްމަންޓް އައި މިންވަރު 2008 ވަނަ އަހަރުއްސުރެ ފެށިގެން 1980 ވަނަ އަހަރާއި 2008 ވަނަ އަހަރާއި ދެމެދުގަ 1.5 ބިލިއަން ޑޮލަރުގެ ބޭރު އިންވެސްޓްމަންޓް ދިވެހިރާއްޖެއަށް ގެނެވުނީ. އެހެންނަމަވެސް އެމްޑީޕީ ސަރުކާރުގެ ތިން އަހަރުގެ ތެރޭގަ 1 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓް އަޅުގަނޑުމެންނަށް މި ރާއްޖެއަށް ގެނެވުނު. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސަރުކާރެއް ހިންގާ އިރުގަ އިޤްތިޞާދުގެ ކަންކަން ހަމަޖައްސަމުން ހިފަހައްޓަމުން ގެންދެވުނު ގޮތް ތިޔަބޭފުޅުންނަށް މިއޮތީ ސާފުކޮށް ފެންނަން. މިއަދު މި ރާއްޖޭގަ އެންމެ ރަނގަޅަށް ހިނގާ އެއް މުއައްސަސާއަކީ މީރާ. އެއީ ޓެކްސް ނެގޭ އޮފީސް. ދައުލަތުގެ އާމްދަނީ މިދަނީ އަހަރެއް އަހަރެއް ކުރިއަށް. 6 ބިލިއަން ރުފިޔާގަ ހުރި އާމްދަނީ މިހާރު މިވަނީ 11 ބިލިއަން ރުފިޔާއަށް މައްޗަށް ގެންގޮސްފަ. އެއީ އެމްޑީޕީގެ ސިޔާސަތުތައް ތަންފީޒު ކުރެވުނީމާ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރު. އަޅުގަނޑުމެންގެ ކުރިއަށް މިއޮތް ސަރުކާރެއް އެކުލަވާލުމުގަ ރައްޔިތުން ނިންމުންތައް ނިންމަމުން އަންނައިރު، އަޅުގަނޑު ޔަގީން ކަށަވަރު ރައްޔިތުން މިން އަޅާނެ، ރައްޔިތުން ވިސްނާނެ. ރައްޔިތުންގެ ނިންމުން އަޅުގަނޑުމެންނަށް މިއަދު މިއަންނަނީ ރަށްރަށުން ވެސް ފެންނަމުން، ރައްޔިތުންގެ ނިންމުން މިއަންނަނީ މާލެއިން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުން. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން ނިންމާ ތިބީ އެއްބުރުން އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއާ އަނެއްކާވެސް ސަރުކާރު ހަވާލުކުރުން. ދެ ބުރެއް ބާއްވައިގެން ނުވަތަ އިއްތިހާދެއް މެދުވެރިވެގެން ސަރުކާރެއް އުފެއްދުމުން އޭގެ ހިތި ނަތީޖާ މިއަދު ރާއްޖޭގެ ރައްޔިތުން މިދަނީ ދެކެމުން. ހަމައެކަނި ސިއްހީ ކަންތައްތައް ބޮއްސުން ލާގެން ދިޔައީކީއެއް ނޫން. ތަރައްގީގެ މަޝްރޫއުތައް ހުއްޓުނީކީއެއް ނޫން. އިޖްތިމާއީ ރައްކާތެރިކަން ގެއްލި ދަނީއެކީއެއް ނޫން. ދިވެހިރާއްޖޭގެ އަމަން އާންމާ، އާންމު މަސްލަހަތު ބެލެހެއްޓުމާ އަދި ބޭރުގެ ގައުމުތަކާއި އަޅުގަނޑުމެންނާ ދެމެދުގައިވާ ގުޅުމަށް ވެސް މިދަނީ ނުހަނު ބޮޑަށް ބުރޫ އަރަމުން. ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ސާފު، ކޮއިލިޝަނެއް ނުވަތަ އިއްތިހާދެއް މެދުވެރިކޮށްގެން ސަރުކާރެއް ހިންގީމާ، އެފަދަ ސަރުކާރަކުން ރައްޔިތުންނަށް ލިބެމުން އަންނަ ގެއްލުން. ފުޅާ ކޮއިލިޝަނެއް ހައްދަވާނެ ކަމަށް ވިދާޅުވެ ފެއްޓެވި ބޭފުޅުންގެ އަދަދު މިހާރު އިނގިވަޑައިގަންނަވާނެ އެތިބީ ހަމައެކަނި ބިކަވެފަ، ދެތިން ބޭފުޅުންނަށް ބަދަލުވެފަ. 500 މީހުންގެ ސޮޔާއެކީގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކުރިމަތިލުމަށް ހުށަހަޅަން ޖެހޭ ކަމީ ހަމަ ހިތާމައެއް. އެމްޑީޕީއަކީ 60 އެތައް ހާސް މެމްބަރުންގެ ޕާޓީއެއް. އަޅުގަނޑުމެން ވާދަ ކުރާން މިޖެހެނީ 1500 މެމްބަރު، 1500 ރައްޔިތުން ހޯދުމަށް ހިނގާ ބަޔަކު. ހަގީގަތުގަ މީގެން އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެން ބަޔަކާ ވާދަ ކުރަން ނުޖެހޭ. އަޅުގަނޑުމެންނަށް ޖެހިފާ މިވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ނިންމުން، އަޅުގަނޑުމެންގެ އަމިއްލަ މިންގަނޑުތައް އަޅުގަނޑުމެން ހިފާން. އަޅުގަނޑުމެންނަށް ވާދަ ކުރެވޭނެ ވާދަވެރި ސިޔާސީ ޕާޓީއެއް މިއަދަކު މިރާއްޖެއަކު ނެތް. ތިޔަބޭފުޅުން މިވަނީ އެމްޑީޕީ ކާމިޔާބު ކުރަން. އެމްޑީޕީގެ މިއަދުގެ އަމާޒަކަށް ވާންވީ އަޅުގަނޑުމެންގެ އަމިއްލަ މިންގަނޑުތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅަން. އެ މިންގަނޑުތަކަކީ މި ދިވެހި ރާއްޖެއަށް ތަރައްގީ ގެނެސްދެވޭނެ މިންގަނޑުތަކަކަށް ވާންޖެހޭ. އެ މިންގަނޑުތަކަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ޓަކާ ވެރިކަމެއް ކުރެވޭނެ ގޮތަށް ހަމަޖެހިފައިވާ މިންގަނޑަކަށް ވާންޖެހޭ. އަޅުގަނޑުމެންގެ ސަރުކާރެއް ހިނގަމުން އަންނައިރުގަ އެ ސަރުކާރެއް އަމާޒު ވާންޖެހޭނީ އަބަދުވެސް ރައްޔިތުންނަށް. ހިދުމަތް ކުރުމަށް އަޅުގަނޑުމެން ތައްޔާރު މިވަނީ ދިވެހި ރާއްޖޭގެ މުޅި ރައްޔިތުންނަށް. ތަރައްގީ ކުރުމަށް އަޅުގަނޑުމެން މިއެދެނީ މުޅި ރާއްޖެ. އަޅުގަނޑުމެން މިއެދެނީ މި ދިވެހި ރާއްޖެއަށް މުޅިން އެހެން ބަދަލެއް އައުން، އެހެން ދިވެހި ރާއްޖެއެއް އަޅުގަނޑުމެންނަށް ލިބުން. މާލޭގަ އެބަ ދިރިއުޅޭ މި ދާއިރާގެ ހޮޅުދޫގެ އާއި ވެލިދޫގެ އަދި ފޮއްދޫގެ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 300 ވަރަކަށް އާއިލާއިން 800އެއްހާ މީހުން. މި 800 މީހުން މާލޭގަ ދިރިއުޅެމުން އަންނައިރު، އެމީހުންގެ ވޯޓު މާލޭގަ ތިބެގެން ލާ ދޭ ނަމަ، އެ ވޯޓު ދިނުމަށް އެބަ މާލޭގަ ރަޖިސްޓްރީ ވާންޖެހޭ. އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުން ވެސް އެ ވޯޓު ދިނުމަށް މާލޭގަ ތިއްބަވައިގެން ވޯޓު ދެއްވާ ނަމަ، އެ ވޯޓު ދިނުމަށް ރަޖިސްޓްރީ ވެވަޑައިގަންނަވާނެ ކަމަށް. އަދި މި ޖަގަހައަކީ އެ ބޭނުމަށް ހުޅުވޭ ޖަގަހައެއް. ވެލިދޫ އަދި ހޮޅުދޫ ރައްޔިތުންނަކީ އަޅުގަނޑުމެންގެ ސިޔާސީ ޕާޓީގެ ހަޔާތުގަ ދެންމެ މިނަގެ އަލިމަނިކު ވެސް ފާހަގަކުރެއްވި ފަދައިން ނުހަނު ބޮޑު ދައުރެއް ކުޅެފައިވާ ދެ ރަށް، އަދި ހާއްސަކޮށް ވެލިދޫއަކީ ވަރަށް ބޮޑު ދައުރެއް ކުޅެފައިވާ ރަށެއް. އަޅުގަނޑުމެންގެ މިއަދުގެ ސިޔާސަތުތައް އަޅުގަނޑުމެން ރާވަމުން އަންނައިރުގަ، އަދި އެ ސިޔާސަތުތައް ހާމަކުރަމުން ގެންދާއިރުގަ ފާހަގަވާނެ ގެސްޓް ހައުސްގެ ވިޔަފާރި. ރިސޯޓް ވިޔަފާރި މި ދިވެހިރާއްޖޭގަ ހިނގަމުން އަންނަނިކޮށް، ސަފާރީ ވިޔަފާރިއަށް ރާއްޖޭގެ ޓުއަރިޒަމްގެ މާކެޓުގެ ބޮޑު ބައެއް އަނބުރާލި އެއްބަޔަކީ ވެސް ހަމަ ނޫނަތޮޅުގެ ރައްޔިތުން، ހާއްސަކޮށް ވެލިދޫގެ ރައްޔިތުން. ގެސްޓް ހައުސްގެ ވިޔަފާރިއަށް އަޅުގަނޑުމެން އެނބުރޭ އިރުގަ މިއަދު އަނެއްކާ ފެންނަމުން މިދަނީ ހަމަ އެ އިސްނެގުން މި ދާއިރާގެ ރައްޔިތުން ނަގަމުން އަންނަތަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މާލެއާ ދުރުގަ އޮތްނަމަވެސް، ވެލިދޫގަ ކާމިޔާބުކަމާ އެކީގަ އެތައް ގެސްޓް ހައުސްއެއް ހިންގަމުން އަންނަ. އަޅުގަނޑު އެންމެ ފަހުން ވެލިދޫއަށް ދިޔަ ދުވަހުވެސް އެ ރަށުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 50އަކަށް ޓުއަރިސްޓުން ތިބި. އެމީހުން ތިބީ ޗުއްޓީ ހޭދަ ކުރުމަށް ވެލިދޫގެ އެކި އެކި ގެސްޓް ހައުސްތަކަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ގެސްޓް ހައުސްގެ ވިޔަފާރި ނޫނަތޮޅުގަވެސް މިއަށްވުރެ މާ ބާރަށް ތަރައްގީ ކުރެވޭނެ. އެކަމަށްޓަކާ ކޮންމެހެން ބޭނުންވާ އެއްކަމަކީ، މާފަރުގަ އަޅަން ކަނޑައަޅާފައިވާ އެއާޕޯޓް އަޅާ ނިންމުން. އިރާދަކުރެއްވިއްޔާ އެމްޑީޕީގެ ސަރުކާރުގަ އެ މަސައްކަތް އަޅުގަނޑުމެން ބާރަށް ގެންގޮސް ކުރިއަށް ނިންމާނެ. އިއްތިހާދުގެ މަގުން ސަރުކާރެއް އަޅުގަނޑުމެން އުފައްދާފި ނަމަ، އަނެއްކާވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ކުރިމަތިވާނީ މިއަދު އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިވާ ބަދުނަސީބު. ސަރުކާރު ހިންގުމުގަ އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ ހެލްތް މިނިސްޓަރު ވިދާޅުވާ ވާހަކައެއް ފިނޭންސް މިނިސްޓަރު ގަބޫލެއް ނުކުރައްވާ، ފިނޭންސް މިނިސްޓަރު ވިދާޅުވާ ވާހަކައެއް އިކޮނޮމިކް މިނިސްޓަރު ގަބޫލެއް ނުކުރައްވާ، އިކޮނޮމިކް މިނިސްޓަރު ދައްކަވާ ވާހަކައެއް އެޑިއުކޭޝަން މިނިސްޓަރު ގަބޫލެއް ނުކުރައްވާ. ހައްތަހާވެސް ވެގެންދާ ގޮތަކީ މި ހުރިހާ ބޭފުޅުންނަކީ އެކި އެކި ޕާޓީގެ ބޭފުޅުންނަށް ވެފަ. އެބޭފުޅުންގެ އަމާޒަކީ އެބޭފުޅުންގެ ޕާޓީ ކުރިއެރުވުން ކަމަށް ވާތީވެ. މި އޮންނަނީ އެއް މިނިސްޓްރީއަކާ އަނެއް މިނިސްޓްރީއަކާ ވާދަ ކުރުމުގެ މާބޮޑު ރޫހެއް. ބައްލަވާ، ސަރުކާރު މަސްއޫލިއްޔަތު ވާ ކޮމިޓީއަށް، ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީއަށް މައްސަލަ މި ހުށަހަޅުއްވަނީ ސަރުކާރުގަ ހިމެނޭ ކޯލިޝަން ޕާޓީތައް. މި ވާދަވެރި ސިޔާސީ ޕާޓީތަކުގެ ވާޖިބެއް މީ ސަރުކާރު މަސްއޫލިއްޔަތު އަދާ ކުރޭތޯ ބެލުން. ވެގެން މިދާ ގޮތަކީ އިއްތިހާދުގަ ތިއްބަވާ ބޭފުޅުން އެއްބޭފުޅަކު އަނެއް ބޭފުޅަކާ ވާދަ ކުރައްވަން ބޭނުންވެލައްވާތީވެ، އެބޭފުޅުން އަމިއްލަފުޅަށް މިއޮއް ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީއަށް މައްސަލަ ހުށަހަޅުއްވައިގެން، ސަރުކާރު އިން ކޮށްފާ ހުރި ކަންތައްތަކުގެ ވާހަކަ ދައްކަމުން މި ގެންދަވަނީ. ދައްކަމުން ގެންދަވާއިރުގަ ކޯލިޝަންގެ ބޭފުޅުންނަށް މިވާ ގޮތަކީ، ކައްޓަލަ އިންދާ ފަހަރު ފަހަރު ބުނާނީ ތިމަންނަ މިފަހަރު ދަށުންނޭ. ދުވާލު އިންދީމާ ތިމަންނަ މިފަހަރު މަތިންނޭ. ގޯސްވާ ކޮންމެ ކަމެއް އައިސް މި އަޅަނީ ބާޣީ ވަހީދު ބޮލުގަ. ރަނގަޅު ވެއްޖިއްޔާ އެއީ ގައުމާ ދީނަށްޓަކާ އަދާލަތު ޕާޓީން ކުރި މަސައްކަތެއް. ނުވަތަ ޔަގީން ޓީމުން މާ ބާރަށް އިޤްތިޞާދަށްޓަކާ ކުރި މަސައްކަތެއް. ގޯސްވާ ކޮންމެ ފަހަރަކު ބާޣީ މުޙައްމަދު ވަހީދު ބޮލުގަ މި އަޅަނީ، އަޅުގަނޑުމެންނަކަށް ދެން އެކަމުގަ ކުރެވޭނެ ކަމެއް ނެތް. އެބޭފުޅާ އަމިއްލަފުޅަށް ތައްޔާރު ކުރައްވައިގެން އިން ގޮޅިއެއްގަ މިއަދު އެރިވަޑައިގެން އިންނަވަނީ. އަބަދުވެސް އިނގިވަޑައިގަންނަވާނެ އެންމެ ފަހުން އައިސް މި މުޅި މަންޒަރު ނިމޭއިރުގަ ބަޣާވާތާ ބޭވަފާތެރިކަމާ ޚިޔާނާތްތެރިކަމަކީ އެއްވެސް އިރެއްގަ އޭގެ ބަދަލުގަ ރަނގަޅެއް ހެވެއް ލިބޭނެ ކަންކަމެއް ނޫން. ނުބައި ކަމަކުން އަބަދުވެސް ނުކުންނާނީ ނުބައި. މި ދުނިޔޭގަ މި ކުރެވޭ ވެރިކަމަކީ މާތްރަސްކަލާނގެ ޙަޟްރަތުން ކުރެވޭ ކަމެއް. އެ ވެރިކަން ގަޑުބަޑުކޮށް، ނުހަމަ ގޮތުގަ ބަޣާވާތްކޮށްގެން އެ ވެރިކަން އަތުލާ، އެ މައްޗަށް ސަވާރުވުމަށްވުރެ ވަކި ބޮޑު ފާފައެއް ޙަރާމް ކަމެއް މި ދުނިޔެއަކު ނުވާނެ. މިއަދު މި ރާއްޖޭގަ ހިނގަމުން މިދަނީ ޙަރާމް ވެރިކަމެއް. އަޅުގަނޑުމެން ބިރުގަންނަނީ. އަޅުގަނޑުމެން އަބަދުވެސް އަވަސް އިންތިހާބަކަށް ގޮވަނީ. އެދެނީ. އިންތިހާބެއް ބޭއްވުމަށް އަބަދާމެ މި އަޑު އުފުލާ އެންމެ ބޮޑު އެއް ސަބަބަކީ މި ރާއްޖޭގެ ވެރިކަން ހަލާކު ކުރުމަށް އަޅުގަނޑުމެން އެދޭ މިންވަރު. އަޅުގަނޑުމެންގެ ބޭނުމަކީ ރައްޔިތުންގެ ވެރިކަމެއް އަނެއްކާވެސް ރާއްޖޭގަ އުފެދިގެން އައުން. ރައްޔިތުންގެ ވެރިކަމެއް އުފެދިގެން އައީމަ، އަޅުގަނޑުމެންނަށް މިއަދު މި ދިމާވާ ދަތިތައް އިރާދަކުރެއްވިޔާ ދިމައެއް ނުވާނެ. ސަރުކާރަށް އިނގޭނެ ތެލެސީމިއާ ސެންޓަރުގެ އައިސްއަލިމާރި މުހިންމު ކަން، އަދި އިތުރު 40 ފުލުސް އޮފީސް ރާއްޖޭގެ ރަށްރަށުގަ އެޅުމަށް ވުރެ. މިއަދު ވެގެން މިދާ ގޮތަކީ، ފުލުހުންގެ މުގުރުގެ ބާރު، ކަރުނަ ގޭހުގެ ބާރު، އަސޭމިރުސްދުމުގެ ބާރު އުފެއްދި ސަރުކާރެއް. އެހެންވީމާ، އެބޭފުޅުން ބޭނުންވާ ކުޅޭ ސާމާނާ ތަކެއްޗާއި، އެބޭފުޅުންގެ މުނިފޫހިފިލުވުން މާ ބޮޑުވެގެން މި ދަނީ ބްލަޑް ބޭންކުގަ ލޭ ބެހެއްޓުމަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ހަގީގަތްތައް އަޅުގަނޑަށް ޔަގީން ކަށަވަރު ސާފުވަމުން މިއަންނަނީ. އަޅުގަނޑަށް ޔަގީން އިރާދަކުރެއްވިއްޔާ މި އިންތިހާބު އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނީ އެއްބުރު. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެ އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. السلام عليكم.